꾸루꾸루의 비행. 화창한 하늘에 두 마리의 비둘기가 날고 있었어요. 꾸루꾸루야, 자, 이렇게 해보렴. 와! 바람을 가르며 하늘 높이 나르는 아빠의 모습은 언제나 늠름하고 멋있었어요. 아빠, 이 세상에서 아빠만큼 멋진 새를 본 적이 없어요. 녀석! 어느 날 시커먼 구름이 온통 하늘을 덮어버린 때였어요. 사냥꾼이 쏜 총에 아빠 비둘기가 그만 날개를 맞고 말았어요. 이제 더 이상 늠름하게 나는 아빠의 모습을 볼 수 없을지도 몰라요. 며칠 뒤 겨우 기운을 차린 아빠가 꾸루꾸루에게 말했어요. 꾸루꾸루야, 이제부터 너 혼자서 날아야 한단다. 저 혼자서요? 아빠, 무서워요. 이 녀석, 언젠가는 혼자서 날아야 해. 지금이 바로 그때란다. 꾸루꾸루는 너무 무서워 온몸을 부들부들 떨었어요. 어느 날 꾸루꾸루는 혼자서 하늘을 날고 있었어요. 하늘이 너무 넓어, 아빠. 꾸루꾸루는 아빠 생각에 눈물을 흘렸어요. 그때 갑자기 꾸루꾸루 머리 위로 커다란 그림자가 보였어요. 너, 저게 뭐지? 아! 커다란 독수리가 꾸루꾸루를 덮치려고 했어요. 꾸루꾸루는 아빠가 했던 말이 떠올랐어요. 꾸루꾸루야, 독수리가 나타나면 커다란 나뭇가지 사이로 들어가거라. 그리고 독수리가 멀리 날아갈 때까지 기다리거라. 꾸루꾸루는 너무 무섭고 떨려 날기 힘들었지만 용기를 내었어요. 아빠처럼 멋진 새가 되고 싶었기 때문이죠. 나무다! 꾸루꾸루는 쏜살같이 나뭇가지 사이로 들어가 독수리가 사라질 때까지 기다렸어요. 겁 많던 비둘기 꾸루꾸루는 어느새 늠름한 어른이 되어 귀여운 아기 새와 하늘을 날고 있었어요. 아빠, 이 세상에서 아빠만큼 멋진 비둘기를 본 적이 없어요. 그래? 꾸루꾸루의 우렁찬 웃음소리가 온 하늘에 울렸어요.